来看一只观光的畅水艇哦，要去海底看铁达尼号的残骸，却失去联络。救援队指出讲，船搁过一天就会无生疏，乘客就会无开死亡。上新的消息是讲，水底有爆炸声，搁有发出规律的声音哦，这有可能是畅水艇发出来的。救援队是继续在找声音的来源。全球关心的观光畅水艇泰坦号失联得要满3天啊！因为畅水艇内面的氧气供应敢若会当维持到16点钟，加加维持到美东时间22早起6点左右。到时若找无泰坦号，包括英国好野人哈丁，包括退役海军纳若来等5个人，恐惊袂喘气死亡。I'm nervous. I'm sick to my stomach with nerves. I'm terrified. I'm anxious. I'm not sleeping at the moment. I'm just hoping for good news. Every single second, every single minute feels like hours. 目前美国、加拿大等国来联手伫海面顶悬和下骹做伙来搜救，超出的范围已经超过25000平方公里。美国海岸警卫队21发布消息，讲加拿大的搜救机有探测到规律的水下噪音，嘛测到爆炸的声音，即马当在找声的来源，希望对这来救到人。即马搜救的工课每一分每一秒拢真重要。过去嘛捌坐过泰坦号的美国媒体人员讲，畅水艇是无舱门，是对外口用螺丝绳啊甲锁死，就是讲，就算泰坦号浮出来，乘客嘛无法度家己走出来。另外，其实泰坦号已经毋是第一摆出现通信问题啊。When we went down, there were communication problems on every trip I've taken of the 4 separate dives I'd taken with Ocean Gate. Every time there was a problem with at least, sporadically communicating with the surface. 英国 BBC 有一个记者是讲，坐泰坦号进前爱签一份权利放弃同意书，内容讲畅水艇是实验性的船，无经过监管机构的批准也是认证，是有可能造成身体伤害者的影响。公司新闻710编译。